థ్రెడ్ బోర్డర్ కాటన్స్ తీసుకొచ్చానండి. కామెంట్ సెక్షన్‌లో ఏంటి పర్సనల్‌గా ఏంటి కాటన్స్ కావాలి ఉషా గారు అని చెప్పి నిజం కూడానండి. అసలు ఎండలైతే మరిగిపోతున్నాయి. నేను 9:30, 10కి ఆఫీస్‌కొస్తుంటేనే దారిలో అసలు ఎంత ఎండ అంటే అంత ఎండ అనమాట. మార్నింగ్ 10కే చీరాల్లో అయితే ఏదో సూర్యకాంతం కొడతారో ఏదో అంటారు సామెత ఉంది. అంత వేడిగా వస్తుంది. మీకెలా ఉంది? మీ ఏరియా ఏంటి అనేది కామెంట్ సెక్షన్‌లో హాయిగా, అద్భుతంగా, ఆనందంగా ఉండే కాటన్ శారీస్ ఈ సమ్మర్‌కి యూజ్‌ఫుల్ అయ్యే విధంగా తీసుకొచ్చానండి. నేను కట్టుకుంది కూడా బెంగాలీ కాటనే. మన దగ్గర శారీయే. దీని కాస్ట్ వచ్చేసి 599. ఇందులో మంచి మంచి కలర్స్, కాంబినేషన్స్ అయితే ఉన్నాయి. ఇదైతే ఈ కలర్ అయితే అడగద్దు దయచేసి అయిపోయింది. నేను కట్టేసుకుని 599. ఇవైతే థ్రెడ్ బోర్డర్ కాటన్స్ అనమాట అండి. శారీ అంతా కూడా ఇలా మనకి బాతిక్ డిజైన్ వచ్చి థ్రెడ్ బోర్డర్ తోటి మంచి మంచి కలర్స్ వచ్చి 799 ఫ్రీ షిప్పింగ్ అండి. కొంచెం రిచ్‌గా ఉండాలి. ఓవరాల్ శారీ అంతా కూడా ఇలా మనకి బాతిక్ డిజైన్ వస్తుంది. పైన కింద కూడా ఇలాగ థ్రెడ్ బోర్డర్